నా పుణ్యభూమిలోనే పుడతాను, నా ప్రజల కోసం పాటు పడతాను. స్వరాజ్యం ఒకరిస్తే పుచ్చుకునే భిక్షం కాదు, పోరాడి గెలుచుకునే హక్కు. రక్త మాంసాలు ధారపోసి రక్షించుకోవలసిన వరం. నేను కోరుకునేది సంపన్నులు మేధావులు అనుభవించేది కాదు, అట్టడుగున్నవారు కూడా స్వేచ్ఛావాయువు పీల్చే స్వరాజ్యం. ఎక్కడ భయానికి తావు లేదో, ఎక్కడ మనిషి తలెత్తుకొని తిరగగలడో, ఎక్కడ ఒకరి కష్టాన్ని కొల్లగొట్టరో, ఎలాంటి ద్వేషం అసూయలకు తావుండదో అలాంటి రామరాజ్యాన్ని నేను కోరుకుంటున్నాను. నీ దృష్ట రాజ్యం నా జాతిని సర్వనాశనం చేసింది. ఆ కన్నీటి ప్రవాహంలో కలిగిన ఈ గుండె కరుడు కట్టింది. నీ పాలనపై పగబట్టింది. రేగిన అగ్ని జ్వాల చల్లారదు. ఈ అధికార మదం అంతమయ్యే వరకు, ఆఖరి తెల్లవాడు ఈ గడ్డను వదిలిపోయే వరకు, ఈ నిప్పుటేరులే, ఈ రక్త వర్షాలే, ఈ జీవన మరణ పోరాటాలే. అరే రూదర్ఫోర్డ్, నన్ను కాల్చినంత మాత్రాన ఈ విప్లవం ఆగిపోతుందనుకున్నావురా దౌర్భాగ్యుడా? అక్కడ కాదురా, ఇక్కడ కాల్చు. దొంగ చాటున వంగి వంగి కాలుస్తావేమిరా దొంగ? భరతమాత సంఖ్యలు తెంచడం కోసం ఈ అల్లూరి సీతారామరాజు శరీరాన్ని తృణప్రాయంగా అర్పిస్తాడురా మూర్ఖ. నీ నిరంకుశ నీతి మాలిన ప్రభుత్వం కూలి మీకు కుక్క చావులు వచ్చే రోజులు దగ్గర పడ్డాయి. నా భరతమాత సంఖ్యలపై పడిన నా ప్రతి రక్తపు పట్టు ఒక్కొక్క రామరాజాయ్ నృత్య మృదంగాన్ని మోగిస్తాడురా. ఈ మట్టిలో మట్టినై, నీటిలో నీటినై, నా ప్రజల ఊపిరిలో ఊపిరినై, మనస్సులో భావనై, హృదయాల్లో జ్వాలనై, నా జాతి యందు పాడుకునే సమర గీతాన్నై సామ్రాజ్యవాద శక్తులను గెలుస్తాను. అబ్బా